はい、こんばんは。悟りへの道でございます。今日は韓国の、学者シリーズということで、また悟った人を3回にわたって、やっているんですが、今回は第2弾と2弾ということで、韓国の、テグという町がありまして、日本語で書くと大きなテって書くのかな、書くんですが、テグという町のそのキャンドライトのセンター長をしております、悟っている方、カタツムリさんに来ていただきました。でカタツムリさん、ではカタツムリさんに、簡単なプロフィールを言っていただいて始めてまいりたいと思います。それではカタツムリさんよろしくお願いします。달팽이님 잘 부탁드리겠습니다. 오늘은 한국에서 보내드리는 두 번째입니다. 그 두 번째 오늘은 태그에서 센터장, 캔들라이트의 센터장을 하고 계시는 그 달팽이를 모시겠습니다. 간단하게 자기소개를 해주시면서 시작해 주시면 감사하겠습니다. 네, 안녕하세요, 여러분. 한국 대구에 사는 달팽입니다. 皆さんこんばんは。韓国のテグに住んでおります。カタツムリです。 네, 한국 대구는 규모가 한 7, 80명 되는 사람들이 마음 공부를 하고 있습니다. 韓国のテグのセンターでは7、80人になる人たちが一生懸命心の勉強をしております。 네, 그래서 제가 대구에 위원장을 하면서 대구 센터를 관리하고 있습니다. 私がテグの委員長をしながら、あとセンターを管理しながらやっております。 네, 뭐 저를 많이 또 아시는 분도 계시겠고 오늘 또 저를 처음 보는 분들도 계실 것입니다. 私のことをよくご存知の方もいらっしゃるでしょうが、初めてお会いできる方もいらっしゃると思います。 예, 이렇게 스피처 TV 생방송에 초대해 주셔서 매우 감사드리며 영광으로 생각하고 있습니다. このようにスピリチュアルテレビの生放送に呼んでくださいましてとても感謝していますし、光栄に思っております。 네, 지금 한국 날씨는 태풍의 영향으로 비가 조금 오고 있습니다. 今韓国の気候は天気は台風の影響でちょっとずつ雨が降っています。 중국에서 태풍이 소멸되었다고 하죠. 中国の方から台風が来ていると言いますよ。 예, 매년 태풍이 한두 개는 한국에 큰 영향을 주고 있는데요. 毎年1回か2回は台風が大きな影響を韓国に与えるんですが、 예, 그런데 최근 2년간 태풍의 피해가 거의 없었습니다. でも最近2年間ほどは台風の被害がほとんどありませんでした。 아마도 제 생각에는 한국 이 사람들의 자각의 힘이 세져가지고 정신력 강화가 돼서 피해가 없지 않나 그렇게 생각하고 있습니다. おそらく私の考えでは、おそらく韓国の人の自覚の力が強くなって精神的にこの豊かになったので台風から守られたんではないかなというふうに思います。 예, 일본 분들도 이런 자각 훈련을 계속 하신다면 아마 앞으로 태풍뿐만 아니라 어떤 자연재해에서도 자유롭지 않나 그런 생각을 해봅니다. 日本の方々も自覚をずっとなさっていけば台風からの被害だけではなくていろいろな自然災害からも自由になっていかれるんではないかなというふうに思います。 예. 어떤 여러분들과 사전 인사를 이렇게 좀 나누고 싶은데요. このようにして皆さんとこのように簡単な挨拶を交わしたいんですが、 예, 어떤 일방적인 어떤 이런 생방송 형태라 가지고 그냥 바로 자연스럽게 시작하겠습니다. でもこのように生放送でもありますので自然な流れで始めさせていただきます。 제가 일본에 맨 처음 간 것은 한 9년 전의 일인데요. 私が日本に初めて行ったのは今から9年前なんですが、 그때 뉴질랜드에 우리 지금 스승님이 계신데 스승님을 뵈러 일본을 경유해서 뉴질랜드로 가다가 처음으로 일본 하네다 공항에 도착을 한 적이 있습니다. その頃ニュージーランドにセンターがありまして、そこに師匠がいらっしゃったものですから、日本を経由してニュージーランドに行くために
その時、羽田空港にしばしの間とどまりました。 네, 그때 A 건물에서 B 건물로 이동을 해야 하는데 その時、A という建物から B という建物に移動したんですが、 제가 화장실이 급해서 잠깐 건물 안으로 들어가다 보니까 그 길을 잃어버렸어요. 私がとてもこのトイレに行きたくて急いでトイレに書き込んだんですけれども、出てきた途端道に迷ってしまったんです。 그래서 그 넓은 공항에서 한 1시간 가량 헤맨 적이 있습니다. それでその日本の空港で1時間近く迷った経験がありました。 그때 실감한 것이 일본이라는 나라는 굉장히 큰 나라구나. その時実感として、日本というのは本当に大きい国なんだな。 예. 그리고 경제 대국이고 굉장히 어떤 부유한 나라구나 하면서 그 피부로 처음 느꼈습니다. それで経済大国であるし、とても豊かな国なんだなということを感じたことを思い出しました。 물론 길을 잘 찾아서 비행기를 잘 타고 뉴질랜드로 잘 갔습니다. もちろん道にも迷いましたけれど、また道が分かって、そして飛行機に乗ってニュージーランドに行きました。 그 이후로 일본에는 내가 우리 백안번제 촛불 단체를 통해서 5번 정도 투어를 갔습니다. その後、私がこのキャンドルライトのツアーで5回ぐらい日本に行きました。 그때는 5번을 갔는데도 불구하고 언어적인 소통이 잘 되지 않아서 우리 일본 분들과 많은 대화는 할 수 없었습니다. その時は5回も行ったにもかかわらず、言語の壁がありましたので、日本の方たちと十分な話をすることはできませんでした。 네. 그래서 오늘 이렇게 스피리추얼 TV를 통해서 일본 여러분들과 만나서 마음 공부를 공유할 수 있다는 것이 매우 기쁘게 생각하고 감사하게 생각하고 있습니다. そういうことがあったので、とりわけこのスピリチュアル TV を通して日本で心の勉強をなさっている方々とこのように話を交わすことができるということをとりわけ嬉しく思うんです。 그 5번 투어 중에는 후쿠오카에 한 번, この5回のツアーの中には福岡に1回、 오사카에 한 번, 大阪で1回、 그리고 도쿄에 3번 갔었습니다. また東京にも行きました。 그 중에 그 오사카 투어가 가장 제게는 인상이 깊었습니다. その中で大阪でやったツアーが一番印象的でした。 그때 저 개인적으로는 자각을 굉장히 열심히 해서 내 마음이 굉장히 편안한 상태였습니다. その時個人的には自覚を一生懸命しながら心がとても平安な状態でした。 그때는 어떤 것을 보고 어떤 상황에 처해 있어도 그것을 이렇게 받아들일 만한 어떤 마음의 여유가 컸습니다. その時はどのような立場になっても、またどのような状況になっていても、それをそのまま受け入れることのできるというふうな心の余裕がありました。 그래서 그런지 오사카 어디를 가도 즐겁고 それでそうだったか、大阪のどこに行っても楽しかったし、 무엇을 먹어도 그렇게 맛이 좋더라고요. 何を食べても本当に美味しかったんです。 오사카 중앙에 보면은 큰 시장이 하나 있습니다. 大阪の中央に大きな市場がありました。マーケットがありました。 예. 그 시장 골목 안쪽 깊숙이 들어가니까 아주 허름하고 작은 스시 가게가 하나 있었습니다. その市場の片隅の道をずっと歩いていったら、とても古い小さなお寿司屋さんがあったんです。 그런데 그 시장 아저씨가 만들어주는 그 스시를 먹어보니까 정말 맛있었습니다. でもその小さい古いお店のご主人が作ってくれるお寿司を食べたんですが、とてもとても美味しかったんです。 그래서 투어 내내
매일매일을 그 집에 가서 그 스시를 먹었습니다. それでツアーの間ずっと毎日そのお店に通って寿司を食べました。 제가 많은 사람들을 데리고 그 스시집에 매일 가니까 私が知っている友達を連れてまたそのお寿司屋さんに行ってみたら 그분이 약간의 한국 인사 정도를 공부를 했더라고요. そのご主人はちょっと片言の韓国語で挨拶をしてくれたりもしました。 리본님 주변이 혹시 안 시끄러워요? 이런 사람을 알고 계시냐고요? 그렇게 하셨어요? 아니요, 리본님 저 지금 밖이 네. 좀 시끄럽지 않아요? 아니요, 잠깐 여기는 좀 시끄럽습니다. 예, 잠깐 조용히 시키고 오실 시간이 있으세요? 네네, 잠시만요. 예. 저도 맞대.すいません、TT さん。ちょっと私がうるさいところにいましたので、ちょっと音を静かにしてくれるように頼んできました。ありがとうございます。はい。はい。 예. 달페이님 계속해 주세요. 예, 감사합니다. 네. では続けます。 네, 그 시장에 그 스시집에 가니까 その市場のお寿司のお店に行ってみたら 그분이 한국말로 안녕하세요, 감사합니다라고 말을 하더군요. そのご主人がこんばんは、アンニョンハセヨ、それからありがとうございます、カムサハムダという言葉を韓国語でしてくれたんです。 네, 그래서 그분이 우리에게 고마워서 그런지 나중에는 그 아주 고급 스시를 세트로 우리에게 선물을 하더라고요. それでその通い続けてありがたかったのか、そのご主人は最後の方になったらとても高級に見えるお寿司をご馳走してもくれました。 네, 그래서 매우 맛있게 즐겁게 감사해하며 스시를 먹었던 기억이 납니다. それで毎日毎日美味しく楽しくこのお寿司をご馳走になったという記憶があります。 물론 제가 그때 제 상태가 그 어떤 것도 받아들일 수 있는 어떤 그런 행복감에 젖어 있는 상태였기 때문에 もちろんその時私がどのような状況も受け入れられるというとても幸福感に満ちた状態にいたので 그런 맛을 아주 맛의 즐거움을 만끽하지 않았나 그런 생각을 해봅니다. そのように味を本当に楽しみながら受け入れることができたんではないかなというふうに思います。 이처럼 내 마음이 행복하니까 그 무엇도 다 행복하게 보이는 것 같았습니다. このように私の心が幸福であれば、そのどのようなものであろうとも幸福に受け入れられるというふうなことではないかなと思うんです。 네, 그런 행복한 마음이 또 그 가게 주인을 또 행복하게 만들고 その私の持っていた幸福な思いが、幸福な心がまた店のご主人を幸福にもしましたし 또 그 가게 주인의 행복함이 다른 사람에게 또 풍요롭게 전달되는 그러한 경험을 했습니다. そのお店のご主人が持った幸福感がまた自然とお客さんたちに伝わっていくというふうなそんな現象も見ました。 네, 오사카에 대한 짧은 기억이었습니다. 大阪に対する短い思い出でした。 물론 뭐 도쿄와 후쿠오카도 스시도 맛은 있었습니다. もちろん東京や福岡で食べたお寿司も美味しかったんです。 예. 도쿄는 뭐 여러 가지 경제적이나 또 환경적이나 이런데 굉장히 발달한 도시죠. 東京というのは経済的にもまた文化的にもとても発達したところでしょ。 도쿄에서도 스시를 먹었는데요. 東京でもお寿司を食べたんですが、 그 우동하고 튀김을 파는 집이 있더라고요.
うどんと天ぷらを一緒に売ってるお店がありました。 그 신주쿠 근처에 전국에서 2등을 하는 그 우동집이 있었습니다. 新宿の近くに、新宿のこの近郊に全国で有名なうどん屋さんがありました。全国でも有名な。 그 음식도 너무너무 맛있었습니다. そこで出てくる食べ物も食事もとてもとても美味しかったんです。 도쿄는 어떤 전통적인 맛이라기보다는 굉장히 세련된 맛이고 그리고 스시들도 종류가 아주 많아서 다양하게 어떤 즐길 수 있는 그런 곳이었습니다. 東京で食べたものは伝統の味というよりもとても洗練されていた味でしたし、お寿司の種類もとてもいろいろ多様にありました。 그런데 요즘은 그 일본 분들이 그 방사능 때문인지 그 스시를 잘 먹지 않는다고 하더라고요. でもこの頃日本の方々は放射線の影響を思ってかお寿司をそれほどお食べにならないと聞きました。 그래도 그렇게 맛있는 스시를 안 먹는다는 것은 でもね、それほどまでにあれほどまでに美味しいお寿司っていうのを食べないのは 그건 일본 분들의 죄악입니다. 日本の人にとっては罪になるほどじゃないでしょうか。 사람이 그 어떤 이 행복감에 젖어 있으면 人というのはある幸福感に浸っていると 그 아무리 해로운 어떤 방사능이라 할지라도 どれほど害がある放射能であったとしても 사람에게 영향을 미칠 수는 없는 것입니다. 人の体に影響を与えることはできないと言いますよ。 여러분도 그 우리 이 자각 공부를 하다가 ですからこのように私たちのように自覚の勉強をしながら 그 행복감을 막 느끼면 その幸福感を感じていれば 바로 막 달려가셔서 すぐに走っていって 그 맛있는 스시를 많이 드시기 바랍니다. 美味しいお寿司をたくさん食べてくださるようにというふうに願います。 네. 그래도 아무 이상이 없을 것 같습니다. そういうふうになさっていっても何の未練もそういうふうにしていったら何の未練も残らないと思います。 네. 도쿄에서 아주 맛있는 음식을 먹은 기억을 말씀드렸고요. 東京でとても美味しいものを食べたというふうな思い出話をしてみましたし、 후쿠오카에는 그 온천이 유명하지 않습니까? 福岡では有名な温泉がありました。福岡の近辺に。 네, 후쿠오카 바깥에 나가서 온천은 해보지 않았습니다만은 福岡の外に出て福岡以外のところに行って温泉というものには入りませんでしたが、 그 호텔 안에 마련된 온천에 들어가 보니까요. その福岡のホテルの中に用意されていた温泉に入ってみたんですが、 이렇게 대나무로 이렇게 장식을 하고 岩でいろいろこの装備をきれいに飾ってあったし、 자연석을 이렇게 둥글둥글하게 배치를 해놓고 自然の石をところどころに置いてあり、 그 화산암이라 그러죠. 화산암, 까칠까칠한 그 화산암으로 이 바닥을 장식을 했더라고요. 火山岩花崗岩ですね。花崗岩で下を、温泉の下のところをこの敷き詰めてありました。 그 굉장히 운치 있는 어떤 그런 온천을 만들어 놓고 제가 거기에서 아주 천국에 온 듯이 즐겼습니다. とても風情のある様子に作ってあったので、私はそこで天国のように思いながらお風呂に入っていました。 아주 좋은 기억이었습니다. とてもいい思い出です。 네. 그런데 제가 이렇게 일본 여러 곳을 이렇게 경험을 해보니까요. でも私がこのように日本のあちこちに行ってみる経験をしてみたところ、 이렇게 편안하고 환경이 좋고 맛있는 먹거리가 있는 일본이 참 부러웠습니다. 本当にこのように平和で、そして
環境も良く、美味しいものもたくさんある日本という国がとても羨ましかったんです。 더군다나 또 일본은 경제적으로도 부유하고 そして経済的にも日本は豊かでありましたし、 여러 가지를 즐길 수 있는 마음의 여유가 많은 어떤 그런 나라지 않습니까? それで心の余裕もたくさんある、そういった国ではないですか。 이렇게 내 마음을 편안히 하는 데는 얼마든지 좋은 환경이 제공되는 어떤 그런 나라인 것입니다. このように心の余裕がある人たちのいるところはいくらでもその平和なというかいい環境が提供されてくるというふうに思います。 우리 이 마음 공부를 하는 입장에서도 굉장히 어떤 유리한 그런 나라가 아닌가 제가 생각해 봅니다. 私たちのように心の勉強をする立場の人から見ても日本という国はとても有利な条件をたくさん持っている国ではないかと思います。 예, 그런데 우리 한국을 한번 이 사정을 제가 말을 해볼까요? でもじゃあ今韓国の事情について私が少しお話ししてみようと思います。 한국은 일본 경제 규모에 비해서 한 3분의 1 정도 된다고 합니다. 韓国の経済状況は日本に比べて3分の1ぐらいの経済状況だというふうに聞きます。 실제적으로 피부로 느끼는 그런 경제는 또 한 10분의 1 정도밖에 되지를 않습니다. 実際に皮膚で感じる余裕というのは日本に比べると10分の1ぐらいだというふうに思います。 주변 국가, 특히 그 일본의 엔화의 값어치의 그 등락에 의해서 日本では円の価値を上げて 한국 경제가 매우 요동을 치는 그러한 현상을 보이고 있습니다. 韓国のその経済がより厳しくなってくるというふうな状況も目にしています。 그리고 또 상황이라면은 また考えてみると 같은 민족이지만 남북으로 나뉘어서 그 여러분도 잘 알다시피 그 북쪽에 있는 그 나라가 있지 않습니까? また同じ民族でありながら北と南に分かれていまして、皆さんもよくご存知の北にあるその国があるじゃないですか。 매일매일 그 미사일로 우리를 위협을 하고 있습니다. 毎日毎日ミサイルで私たちの国を脅していますよ。 그렇게 되면 한국에 있는 국민들은 매우 불안해합니다. それで韓国にいる国民たちはとても不安にも思っています。 그런 여러 가지 상황 때문에 우리 경제 지표가 하루에도 수십 번씩 이 등락을 하고 있습니다. 경제 지수가 하루에 몇십 번이나 달라진다고요? 하루에도 몇십 번이나 달라지고 있습니다. そういった影響で経済指数というものが1日に10何回も変わっている国です。 저도 지금 상업을 하고 있는 사람이지만 私も今生活費を稼いでいる生活をしているものですが 정말 하루는 정말 장사가 잘 돼서 참 좋다 이렇게 느끼면은 다음은 또 어떤 상황이 펼쳐질지 모르는 어떤 그러한 불안한 요소를 많이 가지고 있습니다. 私も生活費を稼いでいる立場のものですけれども、ある日はとてもこの自分のやっている仕事がうまくいってお金がたくさん儲かったとしても、次の日はまた全く状況が変わって不安な立場になるということがよくあります。 네, 그 매일매일 달라지는 그러한 불안한 상황 속에서 저도 이 어릴 적부터 이렇게 한국에서 자라왔습니다. 毎日毎日変わる不安感、そういったものを私も幼い頃からこの韓国という国で感じながら育ってきました。 네, 그래서 한국 사람들은 그
빨리빨리 매일매일 변하는 그런 상황에 대처하기 위해서 빨리빨리 움직여야 하는 그런 모습을 많이 보입니다. 韓国の人というのは毎日変わっていくその状況に対処していくために早く早くというふうに動く、早く動く、早く判断する、早く早くという性質があるように思います。 그래서 한국에는 빨리빨리라는 문화가 있습니다. それで韓国では早く早く早くというのはパッリというんですけれど、早く早くというふうにせかすそういう文化があります。 한국 사람은 아무도 그 빨리빨리 문화를 좋아하는 사람은 없습니다. 韓国人であろうともその早くする文化、パッリパッリするというそういう文化を好きな人はいません。 그런 불안한 상황에서 대처하려면 하는 수 없이 그렇게 빨리빨리 살아야 하기 때문에 선택해야 할 하는 수 없이 선택해야 할 그러한 문화인 것 같습니다. なぜなら不安な状況に早く対処するために仕方なく早くするということを選択せざるを得なかったんです。 네, 저도 그러한 나라에서 살아왔기 때문에 저 자신이 굉장히 불안한 요소를 많이 가지고 있었습니다. 私もそういった国で生きてきましたので、私自身の中にその不安な要素というものをたくさん見ながら育ってきました。 저는 2003년도에 지금 자각을 가르쳐 주시는 우리 스승님을 처음 만났습니다. 私は2003年に今自覚を教えてくださっている師匠に初めてお会いしました。 아까도 말씀드린 바와 같이 그때 저희 상황은 육체적으로나 정신적으로 매우 좋지를 않았습니다. 先ほど少しお話ししたんですけれども、その当時は私は肉体的にも精神的にもいい状態ではありませんでした。 하루하루 어떻게 살아갈까 하는 걱정으로 머리가 매우 복잡했습니다. 毎日毎日日々をどのように過ごしていくか、どのように生き延びていくかということでとても疲れた状態でした。 돈은 어떻게 벌고 살까? お金をどうやって儲けて生きていこうか、 가족은 어떻게 부양을 할까? 家族をどのように養っていったらいいんだろう、 인생은 어떻게 사는 것이 정답일까? 人生はどのように生きていくというのが正解なんだろう、 이렇게 매일 힘들게 살아가는 것이 과연 인생일까? 毎日このように苦しみながら生きていくのが果たして人生なんだろうか、 그런 의문에 파묻혀 살아가고 있었습니다. そのような疑問に押し込められて生きていました。 그리고 저는 그런 의문에서 벗어나기 위해서 어떤 종교를 심취하게 됐습니다. それで私はそういった疑問から抜け出すためにある宗教に頼るようになりました。 불교에 심취하게 되었는데요. 仏教に帰依するようになったんですけれども、帰依するようになったんですが、 저는 그 불교 공부를 하면 제가 가진 의문이 해결이 되리라고 기대하고 있었습니다. 私はそこで仏教の勉強をしていけば私の持っている疑問は解けていくはずだと期待しました。 그런데 그 많은 불교 서적을 읽고 또 뭐 불경을 외우고 해도 무슨 뜻인지를 잘 모르겠더라고요. でもそれほどまで多くの仏教の書籍を読んでも一体何のことを言っているのか、何の意味なのかよくわからなかったんです。 그래서 내가 이 공부를 계속 하는 것이 맞나 하는 의문도 많이 가졌었습니다. それで私はこの勉強をずっと続けていくのがいいことなんだろうかというふうな疑問も持つようになりました。 그런데 그 어떤 불교 서적에 보니까 이런 구절이 있더라고요. でもその時ある仏教の書籍を見たらこんな一節があったんです。 간절히 깨달음을 원하면 스승이 나타난다. 切実に悟りを願えば師匠が現れる。 그런 구절을 제가 읽고 나서 과연 정말
그렇게 스승님이 나타날까? その一節を読んでから、果たして本当に師匠が現れるんだろうか。 믿자야 본전이니까 한번 내가 그 깨달음이라는 것을 간절히 원해서 내 의문을 한번 풀어보자. もうダメでもともとなんだから、私が本当に切実に悟りというものを求めてみて、師匠が現れるかどうか待ってみようじゃないか。 그런 생각을 했던 적이 있습니다. そんな風に思ったことがありました。 예, 그래서 나는 기필코 이 깨달음을 간절히 원해서 나의 의문을 한번 풀어보리라는 마음을 가슴속에 깊이 되새기고 있었습니다. それで私はこの悟りを得て、私の持っている疑問を解くということを切実に求めてみたい。その切実に悟りを求めるということを胸の深く奥に秘めてずっと生活しました。 그런데 어느 날 정말 신비한 일이 일어났습니다. でもある時にとても不思議なことが起こったんです。 제가 자주 가는 불교 홈페이지에 스승님이 그때 당시에 쓴 책이 소개되었습니다. 私がよく入っていた仏教のホームページに、サイトに、その当時師匠がお書きになっていた本が紹介されたんです。 그때는 그 책을 사서 호기심에서 읽어보고 읽어봤지만 바로 이거다 하는 어떤 그런 느낌을 받았습니다. その時は初めは好奇心でその本を手に取って読んだんですけれど、読んだ途端に、ああ、これだというふうな思いが来ました。 그래서 몇 개월 뒤에 스승님을 직접 만나보게 되었던 것입니다. それから何ヶ月か経った後、師匠 그래서 に 몇 개월 뒤에 何ヶ月か後に師匠に直接お会いするようになったんです。 그때 만날 당시에 예전에 내가 불교 책을 읽고 간절히 깨달으면 스승이 나타난다 하는 그 구절이 생각난 것입니다. その直接お会いした時に、以前私が仏教の書籍で読んだ一節、切実に悟りを願えば師匠が現れるというふうな思いが蘇ったことを思い出します。 정말 내가 간절히 원하면 정말 이렇게 스승님이 나타나는구나 하고 정말 놀랐습니다. 私が本当に切実に願えば師匠はこの世に現れるんだなというふうに胸の中で思いました。 그리고 제가 상상했던 도인의 모습은 아니셨지만은 私がそれまで想像していた同人、悟った人の姿ではありませんでしたが、師匠は 정말로 신기하게 생각했던 것은 本当に不思議だったのは、 나처럼 이렇게 바쁘게 살고 私のようにこのように忙しく生きている者が 하루하루 먹고 사는 문제에서 허덕이고 사는 사람에게도 一日一日その日その日を生きていくことに大変な人に対しても 깨달음이라는 이러한 것을 얻기 위해서 스승님이라는 분이 나타나는구나. 悟りというものを得るために師匠という存在は現れるんだな。 그 사실이 너무나 저에게는 영광이었고 정말 신비스러운 일이었습니다. そのようなこと自体が私にとってはとても光栄なことでしたし、とても神秘的なことだったんです。 자, 스승님은 그렇게 만났고요. 다시 제 이야기로 돌아갔어요. 師匠にはそのようにお会いしましたし、もう一度私自身の話に戻りますね。 그때 당시에 제 상태는 한마디로 노이로제 환자였습니다. その当時師匠に会う直前の私というのはノイローゼの一歩手前でした。
복잡한 사회 그 환경에 의해서 스트레스를 너무 많이 받고 있었고요. 複雑な環境から来るストレスをあまりにもたくさん受けていましたし、 그런 복잡한 그 생각 때문에 제가 너무 육체적으로 지쳐 있었습니다. そのような複雑な考えのために私の肉体もとても疲れ果てていました。 그런 상태가 별로 좋지 않은 저를 보고 それでそのように状態があまり良くない私を見て、 스승님께서는 정말 간단한 말로 저에게 항상 말씀하시는 것이 있었습니다. 師匠は本当に簡単な言葉で私にいつも言ってくださることがあったんです。 생각을 쉬어라 하고 늘 말씀하셨습니다. 考えを休ませるんだ。考えを休みなさい。というふうなことをいつもおっしゃいました。 그 스승님께서 하시는 말씀이니까 저도 그 생각을 한번 쉬어보려고 이렇게 생각을 내려봤습니다. 師匠がおっしゃることなんだからというふうに私は思って考えを休めよう、考えを下ろしてみようというふうにし始めました。 예, 그런데 그게 잘 안 되더라고요. でもそれがなかなかうまくいかなかったんです。 도무지 이해가 가질 않는 겁니다. 到底理解ができなかったんですよ。 나는 내일 당장 회사에 출근해서 일을 해야 되고 私は明日になったらすぐ会社に出かけて仕事をしないといけないし、 돈을 벌기 위해서 생각을 해야 되고 金を儲けるために考えないといけない。 가족을 부양하기 위해서 열심히 연구를 해야 되고 家族を養うために一生懸命研究しないといけないし、 또 친구들과 어울리고 또 술도 한잔하고 또 놀이문화도 해야 하고 友達と一緒に集まり話をし酒を飲み投入しないといけないし、 어떻게 생각을 쉴 수 있단 말인가. どうしてこんな環境で考えというものを休ませることができるんだろう。 예, 그래서 저는 그 스승님께서 간단하게 하는 말씀, 생각을 쉬어라는 것이 불가능한 일이라고 저는 판단을 내렸습니다. それで私は師匠がとても簡単に言ってくださる考えを休ませろということがとにかく不可能なことだというふうに思いました。 그래서 상당히 이 공부 자체가 어렵게 느껴졌고 それでとてもこの勉強自体が難しく感じられましたし、 어떤 생각을 쉬는 그런 방법 말고 어떤 아주 신비스러운 어떤 그런 방법이 있을 것이다라고 그렇게만 막연히 생각하고 있었습니다. それで考えを休ませるというこういう方法ではなくて、もっと何か神秘的な方法があるんじゃないかというふうに何とはなしに思うようになっていました。 그렇지만 제가 이제 이 단체에 들어와서 여러 사람들을 많이 보게 되었습니다. けれども私はこの集まりに入っていろいろな人に会うようになりました。 저보다 상황이 더 어려운 사람도 많았고요. 私のいる状況よりもさらに大変な状況にいる人もたくさんいましたし、 또 저보다 더 생각이 복잡한 그런 사람들도 많았습니다. 私よりももっと複雑な考えを持っている人もたくさんいました。 그런데 어느 날 그런 사람들이 편안해지면서 자꾸 변하는 것이었습니다. でも私よりも考えが複雑だった人がある日楽になっていって、そして変わっていったんです。 그래서 이상하다. 저 사람들은 어떤 특별한 어떤 그런 방법이 있는가 해서 그 사람들에게 내가 물어본 적이 있습니다. それで、おかしいな。あの人たちには何か特別な方法があるんだろうかと思って、その人たちに行って聞いてみました。 어떻게 해서 그렇게 당신은 처음의 모습과 달리 그렇게 많이 편안해졌습니까? 라고 물어보니
どうしてあなたは初めの頃に比べて今はとても平安になってこのように変わったんですかと。 자꾸 생각을 자꾸 이렇게 쉬고 편안해지려고 노력하면 그렇게 된다고 말을 하더군요. でもその人たちは考えを休ませるようにして楽になっていけばこういうふうになるよと言うんです。 그때 그래서 저도 결심을 하게 되었던 것입니다. その時私はようやく決心することになりました。 비록 상황은 여러 가지 어려운 그런 상황이었지만 나도 한번 이런 상황 속에서도 내 생각을 내리고 내 육신을 안정을 시켜보자 하고 마음을 먹었습니다. 状況は変わらず大変で複雑な状況でしたけれども、こういった状況の中でも考えを下ろして楽になり、肉体も楽にしてみようというふうに思うようになりました。 그런데 처음에는 그게 잘 안 되었습니다. でも初めはそれがうまくいかなかったんです。 그래도 안 된다고 해도 제가 결심을 한 것이었기 때문에 꾸준히 조금씩이라도 계속해서 내 마음을 편안히 하는데 노력을 했습니다. でもダメだとは思いましたけれど、決心したのは私自身でしたので、それでも少しずつずっと続けてやってみる、自分を楽にしてみるということをずっと続けてやってみました。 그런데 거기서 제가 어떤 법칙 하나를 발견했습니다. でもそうしているうちにそこで私は一つの法則を発見したんです。 사람이 편안하게 마음을 먹는다, 편안하게 마음을 다스린다는 게 안 해본 사람이 갑자기 하니까 그게 어렵지 않겠습니까? 人が突然自分の心を楽にしてみる、考えを休ませて楽にしてみるということをしようとしても、今までそうしたことがない人にとっては難しいことじゃないですか。 근데 거기서 내가 그 강한 의지를 내니까, 강한 마음을 먹으니까 반드시 내가 해내고야 말겠다는 그런 의지를 내니까 그것이 쉽게 이렇게 되더라는 말이죠. それは私が強い意志を出したとき、強い心を持ったとき、必ずこれをやってみせるぞ、やってみる、やり遂げてみるというふうな強い意志を出したとき、それはとても簡単にできるようになったんです。 그 법칙은 딴 것이 아니라 반드시 하면 된다는 그 마음을 먹는 그것이었습니다. その法則というのは必ずすればなるんだ、なせばできるようになるというふうなその法則でした。 물론 처음에 하면 누구나 어려운 건 마찬가지입니다. もちろん初めてしてみたら誰にとっても難しいことは当たり前なんです。変わりません。 잘 안 되는 것 같고 또 내가 하는 게 잘못된 방법인 것 같고 그런 생각을 중간에 많이 하게 되더라고요. 私が自分がしている方法はうまくいかないようにも思うし、間違っているんではないかというふうな思いがしょっちゅう湧いてくるんです。 왜냐하면 특별하게 효과가 갑자기 나타나지 않았기 때문입니다. なぜなら特別な効果が目に見える効果が初めから目に入らなかったからです。出てきはしなかったからです。 네, 그 일을 제가 그 2주 동안 계속 그렇게 내 마음을 다스리는 행위를 했었는데요. その時2週間ぐらいの間ずっと私の心を楽に収めるということをやってみたんですが、 비로소 정말 마음이 편안하게 된 것은 마지막 한 이틀 정도였습니다. そうしながら本当に自分の心が楽になったというふうに思えたのが最後の2日ぐらいでした。 중간에는 내가 마음이 편안하지
안 편해지니까 중간에 포기하고 싶은 마음도 있고, 이거는 잘못된 방법이다라고 생각하기도 했고 그랬습니다. その途中には自分の心があまりにも平安にならないので、もうやめてしまいたいというふうにも思いましたし、私のしているこの方法は間違った方法ではないかというふうにも思いもしました。 한 10일 한 10일 정도 해보니까 어느 날 갑자기 내 마음이 내 손 안에 이렇게 탁 잡히는 느낌이 들었습니다. 10日ぐらいずっと続けてきましたら、ある日突然、はっと私の心が定まるような気持ちがしました。 이게 정말 되는구나. 本当にこれはできることなんだな。 그렇게 복잡하게 살던 내 그 생각 속에서 복잡하게 살던 내 삶이 이렇게 생각을 내리니까 편안해지는구나. あれほどまでに複雑な考えの中で生きてきた私が、この考えを休ませるというふうなことをしたら、こんなにも楽に生きることができるんだな。 그렇게 알게 된 이후에도 계속 나는 나를 안심시키려고 노력을 계속 했습니다. そのような思いになってからも、私はずっと続けて私自身を安心させるために努力しました。 처음에 결심을 할 때 딱 2주를 하기로 저 자신과 약속을 했거든요. はじめ私が強く決心するときに、私に対して2週間ぐらいやってみようというふうに私と約束したんです。 그런데 그러니까 2주가 되는 그 마지막 날 어떤 재미있는 일이 있었습니다. その2週間が終わりになる最後の日にある面白いことがありました。 그때 당시 제가 다니는 회사는 경제적으로 굉장히 어려워서 구조조정을 하고 있었습니다. その当時私が通っていた会社というのがとても経営困難で、もう閉める、会社を畳む、そういったことをしていました。 그래서 사장님이 직원들에게 아무 일이나 마구 막 시키는 그런 때였습니다. それでその社長は職員たちにどんなことでもしてみろ、どんなことでもさせる、そういうふうな状態でした。 사장님께서 퇴근하시면서 저보고 화장실 청소를 하고 그리고 난초 화분 10개를 분갈이를 다 하고 퇴근을 하라고 하는 것이었습니다. 社長は退社しながら私にトイレ掃除をして、それから大きなこの植木鉢に水を全部やってきれいに掃除をしてから帰りなさいというふうに私に言いつけました。 그래도 회사의 과장인데 어떻게 이런 일을 시킬 수 있나 하면서 저는 화가 매우 났습니다. 私もその会社の課長だったのに、なぜ課長の私にこのようなことまでさせるんだろうというふうに怒りが湧き上がりました。 그래도 저는 그 2주간의 약속을 저 자신과의 2주간의 약속을 지키기 위해서 내 마음을 편안하게 하려고 노력했습니다. それでも私は2週間前に私自身とした約束を守るために、その2週間の中にあった日だったので、私の心を楽にさせるというふうなことをずっと続けました。 그랬더니 사장님도 그렇게 할 수밖에 없는 그런 마음도 제가 이해를 했고요. そうしてみたら、社長も私にこのようにさせざるを得ないんだなというふうな社長の気持ち、事情もわかるような気がしましたし、 즐겁게 화장실 청소를 하고 楽しくトイレの掃除をして、 즐겁게 또 그 화분을 10개를 분갈이를 다 하고 그렇게 퇴근을 했습니다. 楽しくこの植木鉢のこの世話もして気持ちよく退社しました。 그런데 퇴근을 하면서 자동차를 몰고 갔는데
이상한 기분이 드는 겁니다. で退社をして、そして自動車に乗ったんですが、不思議な気持ちになったんです。 갑자기 마음이 고요해지면서 매우 평정된 그런 상태로 내가 되는 것이었습니다. とても心が静かになって平穏になる、そんな気持ちがしました。 그래서 이제 집에 이제 도착해서 주차를 하고 있는데 누가 전화가 와서 나의 견성인가를 알려주었습니다. それで家に着いて車を止めていた時に連絡が来て、私に検証印鑑が下りたということを知りました。 그런데 막상 그렇게 원하던 견성인가를 받았는데도 크게 기쁘지도 않고 또 크게 흥분되지도 않는 것이었습니다. それでもその当時、私はあれほどまでに願っていた検証印鑑をもらったのに、その時はそれほど大きく喜びも湧きませんでしたし、興奮もしませんでした。 그냥 마음이 편안했습니다. ただ心が楽でした。 그 순간만큼은 어떤 생각도 일어나지 않았습니다. その時どのような考えも起こってこなかったんです。 그것도 신비한 게 스승님이 그런 상황을 어떻게 하시고 또 인가를 주셨을까 하는 그런 생각에 매우 신비함을 느꼈습니다. その時、本当に不思議だ。どうして師匠は私のこのような状態、心の状態をお分かりになって私に印鑑をくださったんだろう。 네. 그렇게 이제 인가를 받고 난 이후에도 제 공부는 또 계속 되었고요. そのように印鑑をもらった後も私の勉強はずっと続きましたし、 딜레마에 빠져서 어려워할 때도 많았지만 ジレンマに陥ってとても苦しんだ時もありましたが、 지속적으로 내 마음 공부를 하려고 많은 노력을 했습니다. ずっと続けて持続的に心の勉強をしようと努力し続けました。 그렇게 공부를 하다가 어떤 법칙을 하나 또 발견했습니다. そのように勉強を続けながらある法則をまた見つけました。 조금 전 말씀드린 그 법칙하고 똑같은 것이었습니다. 少し前にお話ししたその法則、それとまた同じだったんです。 바로 일체유심조라는 법칙입니다. まさに一切唯心造という法則でした。 내 마음 먹기에 달려 있다라는 그런 뜻이죠. 私の心持ち次第にかかっているという内容でしょう。 여기에 대해서 여러분들께 잠깐 또 설명을 드리겠습니다. このことについて皆さんに少し説明しますね。 여러분들 연애 다 해보셨죠? 연애. 皆さん恋愛を誰でもしたことがあるでしょう。 저는 지금 집사람이 대학교 때 저 과 동기였습니다. 私は妻と大学の同じ科に通っていました。 처음에는 친구로 만났는데 初めは友達として過ごしていたんですが、 매일 같이 도서관에서 공부를 하고 또 강의실에서 공부를 하다 보니까 毎日図書館でまたは講義室で一緒に勉強していたので、 차차 그녀가 매일매일 자꾸 보고 싶은 것입니다. 少しずつ彼女がもっと毎日会いたくなったんです。 자꾸 보고 싶더니만 밤낮을 가리지 않고 매 시간 또 밤에 잠을 못 잘 정도로 계속 보고 싶은 것입니다. 毎日会いたいという気持ちがだんだん強くなり、昼でも夜でも会いたくなったし、そのうちもうこの夜を通してずっととにかく会いたい、いつでも会っていたいというふうな気持ちになりました。 매일 보는데도 그렇게 보고 싶더라고요. 毎日会っているにもかかわらず、そのようにとにかく会いたかったんです。 심지어는 다른 생각은 아무것도 나지 않고 오로지
그녀 생각만 하게 되더라고요. 一番ひどかった時には他のことは何も思い浮かばずに、とにかく彼女のことばかりしか頭に浮かばなかった、心に浮かばなかったという状態でした。 어, 그러니까 온통 그냥 내 마음은 그녀에게 다 가 있는 겁니다. とにかく私の心のすべては彼女のもとに行ってたんです。 그래서 참 말을 할까, 고백을 할까, 굉장히 망설이는 때가 있었습니다. それでこのような思いを告白しようかどうしようか、とてもこの心の中で葛藤した、そういった時がありました。 예, 여러분들도 다 이런 경험이 있으시죠? 皆さんも皆さんこのような経験を似たような経験をなさったでしょう。 마음이 온통 한 사람에게 다 가 있는 겁니다. 心のすべてがあらゆる方向からその人に全部向かっているということですよ。 그렇게 되니까 누가 뭐 말하지 않더라도 내가 용기를 내서 고백을 하게 되더라고요. そのようになった状態でしたので、私が別に取り立てて言葉を言わなくてもつながっていって彼女に告白するようになったんです。 예, 쪽지를 멋있게 써서 이렇게 사랑 고백을 이렇게 하게 된 겁니다. 죄송합니다. 못 알아들었어요. 다시 해주세요. 제스처로? 멋있게. 멋있게? 쪽지를 쪽지에 편지를 써서 네네. 예, それで言葉ではなくてこの紙に手紙を書いて手紙を書いて告白することで告白しました。 뭐 답변은 그냥 앞으로 차근차근 한번 접근해 보자 이런 답변을 들었습니다만은 返事はこれからも少しずつ近づいていこうねっていう風な返事だったんですが、 그 이후로 같이 사귀게 됐고 같이 결혼까지 하게 됐습니다. その後ずっと付き合って結婚まですることになりました。 이렇게 무언가를 하나 이루기 위해서는 온통 그 마음이 그쪽으로 다 가 있어야 되는 겁니다. このように何か一つのことを成し遂げようと思ったならば、自分の心のすべてがすべての角度からそのものに向かっていないといけないということなんですよ。 그게 바로 일체유심조입니다. それがまさに一切唯心像ということです。 사실은 우리가 매번 일체유심조를 사용하고 살고 있습니다. 実際は私たちが毎回いつでもこの一切唯心像というものを使って生きています。 우리가 그렇게 마음으로 잘 되는 것이건 잘 안 되는 것이건 간에 그렇게 마음을 써서 그런 상황을 우리가 만들어 가고 있었던 것입니다. 私たちの心が気に入ろうと気に入るまいと、実は私たちは心を出していたからこそその状況が繰り広がっていたということなんですよ。 우리가 우리 상황을 펼치게 만든 그 이유는 우리가 우리 상황을 그렇게 만들어 상황을 만들어 가는 데에는 내 마음이 다 작용을 하고 있었던 것입니다. 私たちが対している状況、繰り広がっている状況、作られているその状況というのは、私の心が作用したからそのような状況が繰り広げられ作られていっていたんです。 내 자신이 모든 상황을 펼치게 만든 그런 장본인이죠. 私自身というものがそのような状況を繰り広げ作っている一つの基盤になっていたんですよ。 내 마음이 고심을 하면 고심된 상황이 펼쳐지고요. 私の心があるならば苦しい状況が繰り広げられ、 내 마음이 즐거우면 즐거운 상황이 펼쳐졌던 것입니다. 私の心が楽しければ楽しい状況が繰り広がっていたということなんです。 그러니 어떤 누구의 탓을 할 게 아니라 このように誰かのせいにすることではなくて、 순전히 내 마음에 의해서 모든 것이 펼쳐진 것입니다. 純粋に私の心によって
状況は繰り広がっていたんです。 자, 어, 어, 그런데 우리가 이제는 이 세상을 살아가는데 이 일체유심조를 매번 적용할 것이 아니라 でも 우리가 세상을 살아가는데 일체유심조를 계속 적용할 것이 아니라 でも私たちは世の中を生きていくためにこの一切唯心像というものを適用していくんではなくて 이 일체유심조를 이용해서 내 본질을 알고 나의 정체성을 아는데 이용할 수가 있는 것입니다. この一切唯心像というものを通して一切唯心像を持って私の本質を知り私のアイデンティティを知っていくというふうに用いることができるんです。 나는 돈을 벌고 싶다. 私はお金を儲けたい。 나는 연애를 하고 싶다. 私は恋愛をしたい。 나는 권력을 얻고 싶다. 私は権力を得たい。 나는 명예를 얻고 싶다. 私は名誉を得たい。 이런데 일체유심조를 사용하는 것을 이제 그만 멈추고 このようなことに対して一切唯心像を使うことはもうそこまでにしてもうやめて。 내가 누구인지 私は誰なのか。 나의 정체성은 과연 무엇인지 私のアイデンティティとは一体何なのか。 이것을 꼭 알고 싶다 하는 그 마음을 한번 우리가 간절하게 먹어야 할 때가 아닌가 그런 주장을 내가 해보는 겁니다. このようなことに対して私は必ず知ってみたいというふうな思いを出す時ではないかというふうな主張を私はしたいんです。 그 관심을 세상을 살아가는데 자꾸 관심을 불러일으키는 것은 우리 전생에 많이 해본 것입니다. 関心を世の中に向けて世の中をうまく生きていくために関心を持っていくエネルギーを使うというのは私たちが前世でたくさんやってきたことです。 그토록 많은 전생에 이 세상 살아가는데 일체유심조를 적용하고도 それほどまでにたくさんの前世をこの世の中をうまく生きていくために一切唯心像というものを使いながら生きてきたにもかかわらず 우리는 그러한 것을 또 하고 싶어 합니다. 私たちはまた今回のせいでもそういったことを従っています。 이제는 이런 것을 가르쳐주는 스승님도 나타나셨고 今はこのようなことを教えてくださる師匠も現れたので 또 우리가 함께하는 도반들도 이렇게 많고 私たちが共に学ぶこのような仲間もたくさんいるんですから 이렇게 말하는 시간도 우리가 많이 주어져 있으니까 そしてこのようなことをお互いに話し合うこのような時間もたくさん準備されているので 이런 기회를 놓치지 말고 우리 다 함께 나의 정체성에 대해서 한번 진짜 연애를 하듯이 한번 궁금해 보면 어떨까요? このような機会を逃すことなく一度私のアイデンティティについてまるで恋愛をするかのように本当に投入して知ってみようじゃないですか。 정말 나를 아는 공부가 재미있어져야 하는데요. 本当に私を知っていくというこの勉強が楽しければしますけれど 우리는 그 사는데 파묻혀가지고 이 마음 공부를 하는데 너무 등한시를 하고 있는 것 같더라고요. 私たちはあまりにも生きていくということだけに縛られてしまってその心の勉強をおろそかにしがちです。 저도 많은 시행착오를 했지만 私もたくさんの試行錯誤をしましたが 지금은 저는 단 한 가지만 저에게 물어봅니다. 今は私はただ一つだけを私に問い続けています。 너는 너 자신을 정말로 너 자신을 알고 싶은 것이 맞느냐? お前は
君自身を本当に知りたいと思っているのかい？ 그 하고 싶은 하는 마음만을 저는 계속 체크를 하고 있습니다. そのように私は本当に知りたいと思っているのかというそこだけをいつもチェックしています。 그것이 정말 하고 싶어야지 그게 하고 싶고 그 간절해야지만 그것이 펼쳐지거든요. なぜなら本当にそのことをしたいと思った時に、また切実にそのことをしたいと思えた時に、それは成し遂げられていく、繰り広がっていくからなんです。 네, 하기 싫은데 억지로 하는 것은 그거는 스트레스만 받을 뿐입니다. したくないのにこの強制的にすること、させられるということはストレスだけが溜まっていきますよ。 또 하기 싫다면 そうすることが嫌ならば、 왜 너는 아직도 그렇게 중요한 너의 정체성 아는 그러한 중요한데 관심이 아직도 없느냐라고 저에게 반문을 하곤 합니다. なぜこの私のアイデンティティを知るということがこれほどまでも重要なのに、なぜ私はまだそのことをしたいというふうに、切実に知りたいというふうに思わないんだろうというふうに私自身に聞いてみないといけません。 예. 자, 이제 제 이야기를 이제 좀 마칠 때쯤 된 것 같습니다. 이 위대한 나의 정체성을 알고자 하는 데는 내가 정말 하고 싶은 그런 마음의 의지가 간절한 마음의 의지가 있어야 된다. 이런 결론을 제가 오늘 내리겠습니다. そろそろ私の話を終わりにしないといけない時が来ました。本当に偉大な私のアイデンティティを知っていこう。私のアイデンティティを知るということを本当に私が従って切実にしたくなるその意思を出してみてようじゃないかというふうな結論を皆さんにお伝えしたいと思います。 그런 마음을 가지면 오늘 이 순간 그 마음을 가지면 정말 여러분 앞에 모든 것이 다 펼쳐지게 되어 있습니다. そのような心を持てば、もし今日この瞬間に本当にそのような心をお持ちになったら、その瞬間皆さんの目の前にそれがそのまま繰り広がるということを私はお伝えします。 여러분들이 직접 한번 경험해 보시기 바랍니다. 皆さんが直接そのことを経験してご覧になることを願います。 네, 오늘 이 정도로 마치고 혹시 질문이 있으시면은 또 제가 답변을 해드리겠습니다. 今日はこれくらいお話しさせていただきまして、もしも質問が終わりだしたらしてくだされば、私はお答えしてみようと思います。 네, 감사합니다. ありがとうございました。ありがとうございました。はい、ということで、カタツムリさんのですね、お話だったんですけど、いかがだったでしょうかね。最初、日本の話とかが出て、ちょっとニコニコしてた方もいらっしゃるんじゃないかなと思うんですけどね。はい、ということで、ちょっと質問を今お受けしておりますので、ご質問ある方はぜひ、お書きいただければと思います。はい、さっきちょっとあったかな。あったような気もしたんだけど。はい、そうですね。最初にカタツムリさんが最初こう、マスターゲートさんのですね、ご本に出会った時っていうのは、本っていうのは悟りの錬金術でよろしいんでしょうか。달팽이님, 네. 네, 스승님 책을 맨 처음에 보셨다고 하는데요. 그거는 깨달음 연금술 맞습니까? 네, 아닙니다. 깨달음의 연금술 이전에 안녕 사랑하는 나의 하느님이라는 책이 있었습니다. いえ、悟りの錬金術ではありません。悟りの錬金術が出る前に、こんにちは、私の愛する神様たちというふうな本がありました。これ日本で売ってないですよね。
はい、出てません。これが名作って言われてるやつですよね。아, 이거 아직 일본에 안 나와 있네요. 이거 정말 그 좋은 책이라라는 소문만 들었습니다. 네, 간편한 수필 형식이라고 해야 할까? 그땐 얇은 책이었습니다. それはとても簡潔に書かれている随筆集と言ったらいいんでしょうか。とても薄い本でした。 그 뒤에 더 내용을 보강하고 또 많이 좀 꾸며서 깨달음의 연금술이 발견한 게 된 것입니다. その後、その後、いろんな本をこの組み合わせて編み込んで悟りの錬金術というふうな本ができました。ああ、なるほど。そういうことなんですね。そうか。なるほど。わかりました。はい、質問がちょっと来ておりますけどね。はい、今日ちょっと一切有心像のことについてお聞きしているところがちょっとお話しされているところが多いので、一切有心像について質問が来ておりますね。ハウメアさん、本当に心が望んでいることしか現実に起こらないのですか。はい、ね、はい、聞いていますね。달팽이님 네. 질문이 왔는데 하우메아님에게서 왔는데요. 정말로 나의 마음이 원하고 있는 것만 현실에 일어나는 겁니까? 마음이 원하지 않은 것은 현실에 일어나지 않은 겁니까? あともう一つ同じ似てるとも言えるので2つ言っちゃいますけど、ノーネームさんから、現実って自分が起こしてるんですか、全然いいことないですっていうのが来てますね。 그리고 또 한 분 비슷한 질문인데요. 노네임이라는 분이 현실이라는 거는 정말 자기가 일으키고 있는 건가요? 전혀 좋은 일이 일어나지 않은데요. 라는 질문입니다. 자, 결론을 말씀드리자면은 では結論をお話しするとしたならば 본인의 마음에 의해서 그 현상이 일어나는 것 맞습니다. 本人の心が現実に現れてくるというのはあったことです。正しいことです。 원하지 않는데 일어나는 것은 없습니다. 願っていないのに起こってくるということはありません。 그것을 어떻게 발견하느냐 하면요. それをどのようにして発見するかというと 그 현상을 자꾸 보지 마시고요. その現象を見るんではないんですよ。 자신의 마음을 자꾸 확인하려고 해보십시오. 自分の心を確認してみることをずっとしてみてください。 자꾸 하다 보면 나중에는 아주 세밀한 것까지 자신이 일으키고 있다는 것을 발견하게 될 것입니다. その自分の心を見てみるということを確認してみるということをずっと続けていくと、後々になると自分のとても細かいところまで見つめることができるようになります。 깜짝 놀라실 것입니다. 깜짝 뭐라고요? 깜짝 놀라실 것입니다. とても驚くと思いますよ。 はい、ありがとうございます。バタバタといっぱいご質問が来てるんですけど、はい。또 많이 왔는데요, 질문이. はい。はい。どうぞ。次がみみみさんですかね。自分のことを知ろうとしているのだろうかということは、自分のことを本当に愛そうとしているだろうかということと同じでしょうかという質問なんですね。 민민님한테 자기에 대해서 나에 대해서 알려고 하고 있느냐라는 것은 나를 진심으로 사랑하려고 하고 있는 거냐라는 것과 같은 뜻입니까? 같습니까? 네.
그 목표가 무엇이 되었건 간에 目標が何であろうとも、 내가 그 아까 뭐라 그랬죠? 조금 전에 그 사랑하는 거. 내가 진정으로 나를 사랑하고 싶어 하는가? 또는 내가 진정으로 나의 정체성을 알고 싶어 하는가? 내가 진정으로 돈을 벌고 하고 싶어 하는가? 그 목표가 어떤 것이 되었건 나의 진정성을 한번 물어보는 것입니다. 나 자신에게. 例えば、私が本当に自分のことを愛したいと思っているとか、私のアイデンティティを本当に知りたいと思っているとか、私はお金が本当に儲けたいというふうに思っているとか、そのように目的はいろいろあったとしても、本当に私がそう思っているのかを自分に聞いてみるということなんです。私が本当に自分を愛したいと思っているのか、アイデンティティを知りたいと思っているのか、本当に私がお金を儲けたいと思っているのかということを聞いてみるということを言ったんです。ありがとうございます。次ですかね。いっぱい来ちゃったので大丈夫かな。はるさん、こんばんは。考えを減らしたいと思いますが、過去にトラウマがあって、似たような状況にぶつかると、同じ恐怖感が繰り返し湧いてきてしまいます。このようなことも自覚を続けていけば減っていくでしょうかという質問ですね。달팽이님, 네. 하루님 물어보신다. 네. 생각을 쉬게 하고 싶습니다. 생각을 적게 하고 싶어요. 근데 과거에 트라우마가 있어서 비슷한 상황이 부딪히면 같은 공포심이 생깁니다. 이런 일도 자각을 계속해가면 적어지는 건가요? 네, 물론입니다. はい、もちろんです。 저도 굉장히 그 두려움이 많은 사람이었는데요. 私も本当に恐怖心がたくさんあった人間です。 중간에 그게 잘 안 다스려져 가지고 포기하고 싶은 마음도 있었는데요. 途中にはもうあまりにもうまくいかなくて諦めたくなる時もあったんですが、 천천히 여유를 가지고 조금씩 계속 꾸준히 해 보십시오. 少しずつ余裕を持ってゆっくり少しずつやってみてください。 완벽하게 다스릴 수 있습니다. 完璧に恐怖心を収めることができます。 はい、ありがとうございます。次ですかね。これいいのか、まあ、このままいきますけど、こうちゃんさん、願望実現はどうしたらいいですかとかって書いてますね。願望実現というのは、自分が願ってるものをどうやったら実現できるかってことですかね。달팽이님, 네. 내가 자기가 원하고 있는 원하고 있는 것을 어떻게 하면 실현할 수 있습니까? 어떻게 하면 네. 뭐라고요? 어떻게 하면 실험. 네, 정말로 그렇게 될 수가 있습니까? 내가 원하고 있는 게 뭔지 알 수가 있냐고요? 아니요. 내가 원하고 있는 것을 어떻게 하면 그거 이루어질 수 있습니까? 내가 원하고 있으면 어떻게 하면 이루어질 수 있냐고요? 네. 예. 그러니까 아까 말했듯이 그녀를 반드시 사귀고 싶다 하는 그 정도의 마음. ですから先ほども例をとってお話ししましたけれど、彼女と必ず私は付き合いたいというふうに私の心のすべてを彼女に向けたぐらいに思えば実現します。 한마디로
一言で言うなら、 가슴이 뛰어야 돼요. 胸が躍らないといけないということです。胸が躍る感じってことですか？ 무대, 그거는 가슴 뛰고 그거를 해야 된다라는 것입니까? 가슴 뛰면서 그것을 하려고 해야 된다라는 말씀입니까? 자, 제가 다시 반문을 하겠습니다. 우리 지금 듣고 계시는 분들 중에 나 자신이 누군지 알고 싶어서 가슴이 두근두근 뛰어본 사람이 있습니까? じゃあ私がこのような例をもう一度お話してみます。今この話を聞いておられる方の中で、私自身のことを知りたくて本当に胸がドキドキするような人がいますか？そうですね。これか反応が返ってくるまで、多分テレビのね映像30秒遅れるんです。 제가 꼭 질문을 한다기보다는 제가 반문을 한 것입니다. じゃあ私がこのように質問するよりもまた違うものを問いかけてみますね。 그렇게 뛰면 뭔가를 해야 되냐라고 묻는데요. 연애할 때 그렇게 뛰면 내가 저 여자를 가지고 싶어 하는 것입니까? 이렇게 묻는 거하고 똑같잖아요. それはこんな意味です。こんな風にも言えるんじゃないでしょうか。私が恋愛に陥っているとき、恋愛しているときに、すべての私の心のすべてが彼女に向かっているときに、また私に向かって反対に聞いてみるようなものじゃないですか。なぜあなたは本当に彼女に全身全霊を向けて胸を躍らせながら向かっているんですかっていうふうに聞いているようなものですよ。 그 정도 되면 누가 말려도 아마 그 여자한테 고백하러 갈 겁니다. そのぐらいの状態になってしまったら、おそらく私が今はやめときなさいというふうに自分自身に言ったとしても、自分自身はこの押さえつけられないようなこの胸を躍ることに引きつけられて彼女に告白しに行ったはずです。 はい。じゃあ次ですかね。はい。かな。未確認さん。私は起こる出来事に抵抗しないで、受け入れる感じで生きています。ある出来事に対して嫌な感じの感情が浮かんだのです。その感情を見ていました。ただ観察していたんです。そしたら嫌な感じの感情が消えました。こうして私に起こる出来事に抵抗しないで生きるのはどう思いますか？私は最近お気に入りですということが書いてありますけどね。タルペイ님, 네. 예, 미카쿠니라는 분입니다. 이분은 멤버님인데요. 네. 나는 어떤 일이 일어나도 저항하지 않고 받아들이기로 했습니다. 어느 날 어떤 일이 생겨서 그거에 대한 싫은 감정이 일어났습니다만 그 감정을 바라보기만 했습니다. 그냥 관찰만 했던 것입니다. 그랬더니 싫은 감정은 사라졌습니다. 이렇게 해서 나는 나에게 일어날 상황에 대해서 저항하지 않고 살아가고 있습니다. 이런 것을 어떻게 생각하십니까? 나는 요즘 이게 마음에 들어서 이런 식으로 살아가고 있는데요. 네, 아주 좋게 생각하고 있습니다. はい、とても上手に考えてお過ごしですね。 다들 그런 과정을 다 겪고 공부를 하잖아요.
みんな、みんなどの人もそのような過程を経て勉強なさっていくようです。 그렇게 계속 저를 허용하고, 나 자신을 허용하고, 나 자신을 지켜보시기 바랍니다. そのようにしてずっと自分自身を受け入れて自分自身を見守り続けていく、眺め続けていくということをなさってみることを願います。 계속 하시다 보면, 여러 가지 어떤 우리 본문에서 나오는 말들이 다 같은 말이다라는 것을 알게 되실 겁니다. ずっと続けてなさってみたら、ああ、こういろいろな講話に出てくることはいろいろな講話で言っている内容は実は同じなんだということに気づいてくると思います。 중요한 것은 자신감을 가지시고 끝까지 계속 하시라는 것입니다. 大事なのは自信感を持って自信を持って最後までずっと続けてやってみるということです。 はい、ありがとうございます。次は、悟りたいと願うこと、みーさんですね。悟りたいと願うことは、これ順番間違えちゃったけど、まあいいや、ちょっと後で言います。みーさん、悟りたいと願うことは自我だったりしませんか？自我でも OK なんでしょうか？ 달팽이님, 네. 미님라는 분입니다. 깨닫고 싶다라고 원하는 것은 자아가 아닌가요? 자아라도 OK입니까? 괜찮은 겁니까? 자, 그럼 약간 이렇게 회로가 한 바퀴 빙 도는 그런 생각을 그냥 없애시면 안 될까요? そのように頭の中でブーンとこのただ回っているような考えを一度下ろしてみるということは難しいですか？ 그런 생각도 그냥 편히 쉬십시오. 今考えて質問なさいましたが、そのような考えも一旦休ませてみてください。はい、ありがとうございます。ちょっと順番間違えちゃったんですけど、秋坊さん、カタツムリさんは自分の過去性とか根性の目的とか分かってますか？分かっていますでしょうか？また気になっていますか？ 네, 달팽이님, 네. 다음 질문입니다. 네. 달팽이님은 자기의 과거의 생, 전생라든가 이번 생의 목적라든가 알고 계십니까? 아니면 궁금하지 않으세요? 전혀 궁금하지 않습니다. 全く気になりません。 예상컨대 でも 예상컨대 아마 전생에도 이렇게 복잡하게 살았을 것 같아요. 多分おそらくそうだと思うんですけれど、おそらく過去でも前世でも過去世でもこのように複雑に考えて生きてきたんではないかなというふうに思います。 이제 그만하려고요. もうこれでやめたいな、もうそこまで複雑に今まで考えてきたんだからもうやめてもいいんじゃないかと思ってます。はい。まだ続けちゃってよろしいかな？ 아직 계속해도 돼요? 네, 얼마든지. はい。いくらでもどうぞって。なかなか話が面白くなって、質問が面白くなってきてますので。進さん、私とは何でしょうか？自己、エゴとは私なんでしょうか？ 네, 달팽이님, 나라는 것은 무엇인가요? 에고, 자기, 에고가 나인가요?
리버님, 이분이 우리 도반인가요? 아니요, 또바님 아닌 것 같아요. 아, 아, 예. 자, 아, 나는 누구인가라고 묻는 사람이 나입니다. 私とは何ですかと聞いているのが私です。ありがとうございます。すごいシンプルな答えですね。 훌륭하신 답자입니다. 대단한 な 답자입니다. るほどね。はい。ノアさん、本当にそのことを必要と思ってるのか、あ、これ違う、これ意見ですかね。自分に問い続けると答えがって書いてますね。あ、これ意見だな、これは。すいません、ちょっと先の方行きます。ごめんなさい。タカさん、自覚するとは具体的にどういうことをするのでしょうか。初心者の質問ですいませんって書いてますね。 타르페이님, 네. 자각한다라는 것은 구체적으로 어떻게 하는 것입니까? 초보자인 질문이라서 죄송합니다만. 네, 자각이라는 것은, 딱 정해져 있지는 않습니다. 自覚というのはこれというふうに定まったものではありません。 그 자각이라는 것도 자기가, 정립을 하는 것인데요. 自覚というものも自分が作っていくものなんですけれど、 여러 자기 마음 공부를 통해서, 나 자신을 알아가는데, 어떻게 하면 나 자신을 알 수 있을까? 라는, 그것을 공부해 가는 그 자체가 바로 자각입니다. 心の勉強を心の勉強をしながら自分を知っていきたいと思うとき、自分をどうやったら知ることができるだろうかと思ってあれこれ勉強してみること、それ自体が自覚です。 이렇게 이해하면 어떨까요? このように理解なさったらどうでしょうか。 우리는, 세속을 살아가는 데만 관심을 가지고 있었지, 私たちは今まで世俗、世の中で生きていくことだけに関心を持ってきました。 나 자신을 알아가는 데는 관심이 없었다. 自分自身に対して知るということについては関心を持ってこなかった。 그렇게 나 자신을 알아가는 그 모든 행위가 바로 자각이다. 今、私が自分のことを知っていこうとする行為、すべてが自覚だ。 그 자각은 누구의 소유물이 아니고요. 自覚というのは誰かの所有物ではありません。 각자 자신들의 알아가는데, 그 공부가, 모두 자각인 것입니다. 各自が自分自身のことを知っていくための勉強、すべてが自覚です。 네. はい、ありがとうございます。 감사합니다. あ、こうちゃんさん。願望実現のご返答ありがとうございました。すべての思考を向けるのは執着とは違うのでしょうか。いい質問です。 가르페이님, 네. 아까 자기가 원하는 것을 이루어지기 위해서 어떻게 하면 좋으냐라는 질문하셨던 분한테 다시 왔어요. 답변해 주셔서 감사합니다. 그런데 모든 사고, 모든 의식을 그거에 향하게 하는 것은 집착하고는 다릅니까? 뭐 하고 다르냐고요? 직접? 예, 집착이, 예, 집착, 애한테 집착한다. 엄마가 애한테 집착하고 다릅니까? 그러니까 원하는 거하고 다르냐 이 말이죠. 예, 자기 모든 것을 가슴뛰기 하고 모든 것을
그 목적에 향하게 하는 것은 그런 집착하고 다릅니까? 그러니까 우리가 한 군데 집착이라는 단어는 한 군데 너무 오래 관심을 가지면 거기에 내가 빠진다는 거죠. 슈, 그런데 네. 그런데 근데 우리는 이 만들어진 세계, 그러니까 세상이라는 것은 만들어진 세계입니다. 이 만들어진 세계, 그러니까 만드는 주인의 관심을 가지지 않고 만든 것에 자꾸 관심을 너무 가지니까 여기에 우리가 빠져버린다는 거죠. 그래, 나의 주인 된 자리로 주인이 누군가를 공부하는 것이 바로 우리 공부지 않습니까? 근데 주인이 누군가를 아는 것을 집착이라고 하지는 않죠. 만들어진 것에 빠지는 걸 갖다가 우리는 집착이라고 하죠. 그래, 일체유심조를 이 만들어진 것에 자꾸 우리는 활용을 하고 있었습니다만은 간절하게 원하고 돈도 간절하게 원하고 뭐 이성도 간절하게 원하고 있었습니다만 여기 관심을 그렇게 가지다 보니까 우리는 오랜 전생 동안 여기에 집착했다라고 볼 수 있는 거죠. 이제 이 집착에서 벗어나서 나에게로 돌아가자. 나에게 관심을 가지고 나에게로 돌아가자. 이 말입니다. 길죠? 잠깐만요. 執着というのは一つにだけ関心を持つというのは一見似たように思いますけれど、全部全ての思考、全ての関心をそこに向けるというふうにさっきカットツムリさんがおっしゃったのと似ているようなに思いますけれど、執着というのはそこに陥るというふうに言えることだと思います。今まで私たちは世の中、つまり作られたものに対して関心を向け、すべての思考を向け、すなわち世の中の中に陥りながら生きてきました。でももう作られたものに関心を持って陥る、執着を持つ、すなわち陥るということはやめようじゃないですか。作られたものではなくて、作った主人に対して関心を向けてみようじゃないですかということを申し上げてみました。作ったもの、作ったその主体に対して関心を持っていくというふうになったら陥るということはありません。ですね、執着というものが切実であったり、それから一心不乱であったりというふうに見えるかもしれません。そういうふうなものに感じられますけれど、それは陥ってしまうもの、世の中の作られたものに向けられていたんです。私たちは今まで世の中の作られたものに対して一切唯心像というものを向けてきましたけれど、これからはそれを作った主体である私に対してその一切唯心像というものを向けてみようではありませんかということを申し上げてみたいと思いました。で、いかがでしょうか。ありがとうございます。すごくいいお答えいっぱいいただきました。ありがとうございます。ハーメンさんもお答えいただきありがとうございましたと来てますね。はい。これゴールドさんっていうのはこれは誰だろう。ちょっと英語できてるんですけど。ご友人ですか、ね、ゴールドさんはですね、来週語ってくださる方です。そうですね。はい。プサンの方です。はい、なるほど。もう今日加えてるんですね。ちょっと予習かな。観察に来てるんですね。はい。はい。未確認さん、今までは嫌な感じの感情は見ないようにしていた。これいいかな。と私自身を感じます。観察して味わい尽くす。そうすれば消える。一歩進めた感じがしました。ありがとうございました。という
感想来てますね。 타르페이님, 네, 아까 미카크님이라는 그 우리 멤버님 그냥 받아들인다라는 그런 식으로 그 살고 있다라고 하셨던 분인데요. 그분이 이제까지는 싫은 감정, 싫은 느낌은 보려고 하지 않았어요. 보려고 하지 않은 자기 자신이었습니다. 그래도 그것도 그런 싫은 감정도 관찰을 해서 그 맛을 본다. 그렇게 하면 사라진다. 그런 식으로 생각해서 한 발짝 앞에 나갈 수 있었다고 생각합니다. 감사합니다. 하십니다. 네. はい。ありがとうございます。タカさん、自覚についてのご説明どうもありがとうございました。自分自身を知るための勉強、すべてが自覚なんですね。とてもよく理解できました。ありがとうございます。 아까 자각에 대해서도 설명해 주셔서 감사합니다. 자기 자신을 알기 위해 하는 공부, 모든 공부가 자각이네요. 잘 이해할 수 있었습니다. 감사합니다. 네, 감사합니다. はい、ありがとうございます。 그리고 하나 더 말을 할까요? それからもう一つだけお伝えしますね。 우리가 이 마음 공부가 되게 막연하게 느껴질 수도 있습니다. この私たちのしている心の勉強がとてもあやふやに思える時があるかもしれません。 어디부터 손을 잡고 어떤 방법으로 해야 할지도 모를 때가 있습니다. またどこから手をつけていいかわからないというふうな時もあるかもしれません。 그렇지만 모든 정보를 다 내가 알고서 하지는 못하는 것입니다. でも私たちはすべての情報を得てからこの勉強を始めるということはできないことですよ。 무엇을 알고 싶어 하는지도 우리는 잘 알 수가 없을지도 모르겠습니다. 何を知ろうと思っているのかすらもわからない時があるかもしれません。 그렇지만 허공에 손가락을 찌르듯이 この空を指で指すように 그냥 간절한 마음만 한번 내보시기 바랍니다. ただ切実な思いだけを出してみてください。切実な心だけを出してみてくださいと申し上げたいんです。 내가 누군지를 몰라도 나는 반드시 내가 누군지를 한번 알고 싶다라는 그 마음을 일단 먼저 내보시기 바랍니다. 私が誰なのかをわからないとしても、私が誰なのかを知りたいという思いだけを出してみてくださいというふうに言いたいんです。 그 하고 싶어 하는 마음이 여러분들을 다 인도해 드릴 겁니다. そのように知りたいというふうな思いが皆さんを導いていきますよ。 그 마음만 있으면 충분합니다. そんな心さえあれば十分です。 그냥 정말 속은셈 치고 오늘 밤에 한번 나도 내가 누군지를 알고 싶다 하는 그 마음을 스트레스는 받지 마시고 한번 이렇게 아주 그녀가 보고 싶은 어떤 그런 마음으로 한번 마음을 한번 내보세요. 그러면 다음 날이 달라지고 그 다음 날이 또 달라질 겁니다. いつか今でなくてもいつか私は私のことを本当に知りたいという思いをまるで彼女や彼に会うように彼女に会いたいというふうな思いを出すような気持ちで自分のことを知りたいというふうにストレスを受けずに思ってみてください。そしたら次の日に変わってみますよ。またその次の日にも変わっていくはずです。 오늘 일본 분들에게 제가 아주 큰 비밀을 내가 가르쳐 드린 것입니다. 今日私は日本の皆さんに大きな秘密をお話ししたんだと思います。 네. はい。 또 다른 질문이 있으면 뭐 한두 개 정도 더 받고 아니면은 여기서 마칠까 합니다. また質問が終わりなら一つか二つをお受けして、もし質問がなければここで終わりにしようと思います。はい。ということで、
質問大体これで終わったようですね。はい。すごくね、いい答えいただきまして、どうもありがとうございます。 질문 이제 마쳤습니다. 좋은 답변 많이 해주셔서 감사합니다. 네, 감사합니다. はい、ありがとうございました。はい。それではまた、まあ、機会がありましたら、ぜひまたいらしてください。どうもありがとうございました。 기회를 만들어서 다시 와주세요. 정말 대단히 감사합니다. 네, 테드님 감사합니다. 수고하셨습니다. 本当にテディさんありがとうございました。お疲れ様はい、でしこちらこそた。どうもありがとうございました。失礼しイボンさんもます。ありがとうございました。ありがとうございました。 리버님 안녕. はい。はい。ということで、今切れてしまいましたので、はい。ということでね、カタツムリさんの、お話でしたね。皆さんも質問がすごくうまいので、すごくいいね、内容が聞き出されたんではないかなと思います。で、やっぱり、カタツムリさんの話にもありましたけど、心の勉強は全部分かって始めるわけではないというところがあって、やっぱり始めることが大切なんだなという感じをしますね。ゴールドさんもちょっと言ってるような気もしたんですけど、ちょっと英語はっきり僕は分かんないんで、ちょっと、そんなようなこと言ってそうだなとは思ったんですけど、はい。なんか今ありがとうございました。いっぱい来てますね。多分皆さん聞き入ってたんじゃないかなと思うんですけどね。いや、すごい深い話をね、まあ、わかりやすく話していただきまして、本当はどうもありがとうございました。はい。そういうことで、またお会いしましょう。で、ちなみにですね、私も、悟りのサポートトークというのをですね、スカイプで始めていまして、まあ、通常まあ、これ、録画なんであれなんですけど、通常いつまでやってるかわかんないんですけど、水曜日と土曜日の、午後1時ぐらいからやってるんですけど、まあ、それね、興味ある方はスカイプで接続できますんで、チャットのところを見ていただければ参加できますのでね、参加いただければと思います。なんか感想来てますね。ミミさん、ありがとうございました。やっと自分を見つけた感じで涙が出てきました。うわー、すごいですね。はい。クリアンさん、カタツムリさん、ありがとうございました。通訳の方もありがとうございました。質問者さんの的確な質問に感服しております。今日質問良かったですよね。順番も良かった質問の。そう思いました。ね、はい。はい。そうですね。ゴールドさん、また、ゴールドによろしくお願いしますね。はい。韓国語喋れない DD でございました。はい。ということで、ね、またお会いできればと思います。それではまたお会いしましょう。さようなら。ありがとうございました。次回も、韓国の悟った人特集、書記者特集で、第3回でゴールドさんが来ていただきます。それではまた、楽しみにしてください。さようなら。